พี่น้อง น้องนาริตา ลูกสาวผู้ใหญ่บ้านฟินแลนด์กับแพรวพราว สิได้ผ่าต่อมอะดีนอยด์ เป็นกำลังแรงใจให้เด้ออีหล่าเด้อ สู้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  นาริตาคนเก่ง พี่น้องเอ๋ย ช่วงอันแสดงไลฟ์สดสตรีมมิ่งเนาะ ผู้ใหญ่บ้านก็เอาน้องนาริตา น้องโตเกียวมาเล่นนำพี่น้อง อยู่นำลาว ลาวก็สังกันว่าลูกนอนโกน หันใจออกทางปาก พะนะว่าน่ะ ก็เลยพากันไปตรวจโรงแพทย์โรงหมอ หมอละว่าเป็นต่อมอะดีนอยด์โต จะได้ผ่าตัด ว่าซั่นว่านั่นน่ะ ทั้งก็เว้ากับแม่เพิ่นละล่ะ สิให้ไปผ่าอยู่จังหวัดมุกดาหาร พะนะว่านั่นน่ะ ผ่าอยู่ใดก็ดีเบิดล่ะ สมัยซุมื้อนี้คุณหมอเพิ่นเก่ง บ่มีบาดมีแผลทางนอก เพิ่นผ่าเข้าไปในคอ โอ้ย สุดยอด หมอสมัยซุมื้อนี้ สู้สู้ สู้สู้ นาริตา สู้สู้ พ่อบิ๊กเพิ่นก็บอกว่าอย่าดราม่าเด้อ เรื่องนี้คุยกันกับแม่แล้ว อย่าดราม่า อย่าดราม่า คนถ้าจอบดราม่ากันดีคือหยังนี่ จักสิดราม่าดราหมออิหยังกะดอกกะเดี้ย พี่น้องเอ๋ย เขาเจ้าก็ฮักลูกเขาเจ้าเบิดนั่นล่ะ บ่ว่าผู้เป็นพ่อผู้เป็นแม่ รักลูกเหมือนกัน ใครก็อยากเห็นลูกมีความสุข เห็นลูกได้ดี ไม่มีใครอยากเห็นลูกไม่ได้ดีดอก พี่น้องเอ๋ย อย่าไปดราม่าดราหมอย ก็สิมีคนไปดราม่าแพรวพราวแหละ แพรวพราวก็เลยมาโพสต์ว่า อย่าดึงดราม่าเลยค่ะ แค่งานก็เหนื่อยอยู่แล้ว เรื่องผ่าตัดต่อมอะดีนอยด์ แม่ก็รู้อยู่แล้ว และปรึกษาหมออยู่ตลอด มีหลักฐานทุกอย่างในการเข้ารับการรักษาและปรึกษาหมอ จะอะไรอะไรก็เกิดกับแพรวพราวนี่ล่ะเนาะ คำว่าลูกคือที่สุดอยู่แล้ว สำหรับคำว่าแม่ เขาเจ้าปรึกษาแพทย์ปรึกษาหมออยู่ตลอด ก็บ่แม่นว่าเขาเจ้าสิมาโพสต์โชว์อยู่เรื่อยเนาะเฮ้ย หั้นละ อย่าสู่ดราม่า พ่อบิ๊กลาวก็บอกว่าอย่าดราม่า อย่าดราม่า คุยกับแม่น้องนาริตาแล้ว อย่าดราม่า อย่าดราม่า อันเอฟซีผู้จ้องดราม่าทั้งหลายจงหยุดดราม่านะโยมหนา เรื่องนี้เป็นเรื่องของลูกเพิ่น พ่อแม่เพิ่นก็ดูแลกันอย่างดีนั่นแหละ ผู้ใดก็ดูแลลูกเจ้าของดีเบิด ดีที่สุดของพ่อของแม่นั่นล่ะ เฮาอย่าดราม่าหลายพุ้น กลับหันหลังไปดูแลลูกเฮาพุ้น ให้มันดีๆ นั่นเปียง สมัยซุมื้อนี้ โอ้ย ปัญหาเด็กน้อยติดยา เด็กน้อยปัญหาต่อสังคมนี่หลายคือหยังนี่ตั๊ว ยาบ้าว่าซั่น ระบาดเต็มบ้านเต็มเมือง กลับไปพุ้น ไปดูแลลูกเฮาพุ้น ให้มันเป็นคนดีของสังคมพุ้น เรื่องนี้พ่อแม่เขาสิจัดการดอก อีพ่ออีแม่ข้อยเอ๋ย ต่อมอะดีนอยด์มันโต ต่อมอะดีนอยด์นี่เป็นต่อมน้ำเหลือง อยู่หลังโพรงจมูก มันรอจักกักเชื้อโรคทั้งหลาย เมื่อเชื้อโรคเข้าจมูกเข้าปาก มันก็จะพองตัวใหญ่เพื่อสู้กับเชื้อโรคมันเนี่ย หลังจากเชื้อโรคหายไปแล้วมันก็จะยุบลงเหมือนเดิม แต่บางคนมันไม่ยุบลง เพราะบางคนเป็นหวัดเรื้อรัง บางคนเป็นภูมิแพ้ ต่อมอะดีนอยด์โตอยู่บ่เซาบัดเนี่ย พอแต่โตแล้ว โตแล้วมันก็จะมีโทษคือ พอแต่ต่อมอะดีนอยด์มันโต แล้วมันก็จะคัดจมูก จะหันใจยาก ผู้ป่วยก็จะหายใจทางปากบัดเนี่ย ยามนอนไปก็สิโกนดังทวนทวน ลางเทื่อก็หยุดหายใจสะเดิดขึ้น สะเดิดขึ้นเสียนะ เฮ็ดให้นอนบ่เต็มอิ่ม การพักผ่อนก็ไม่เพียงพอ ทำให้สมองมันพัฒนาไม่ได้เต็มที่ เนื่องจากว่าสมองมันขาดออกซิเจนเป็นบางจังหวะเนาะ เขาเจ้าก็เลย คันมันโตหลาย หมอก็สิแนะนำให้ผ่าตัดเสียนะ ลางเทื่อทอนซิลโตมันสิคู่กันกับอะดีนอยด์โต บางคนน่ะ บางคนก็โตแต่ทอนซิล บางคนก็โตแต่อะดีนอยด์ อาการมันก็สิคือกัน คือมันสิหายใจยาก มันสินอนโกน มันจะหยุดหายใจเป็นบางจังหวะ เมื่อยามนอนหลับ พี่น้องเอ๋ย การแก้ไขก็คือผ่าตัดนั่นละ แต่บางคนคันบ่เป็นหลาย บ่ผ่าใหญ่ขึ้นมันก็เซา พี่น้องเอ๋ย แต่น้องนาริตานี่คุณหมอแนะนำให้ผ่าตัดพะนะว่า เพิ่นก็สิพากันพุ้นละไปผ่าอยู่จังหวัดมุกดาหาร ผ่าบ่ยากดอก ผ่าทางปากนี่บ่มีบาดมีแผลทางนี้ พี่น้องเอ๋ย สมัยนี้หมอเพิ่นเก่ง มื้อสองมื้อก็เซา ก็ยังว่าน้องนาริตาสู้ๆ เป็นกำลังแรงใจให้นะ น้องนาริตะนะ จากเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ